일본으로 오게 된다 아버지, 고소한 것 같다 잘하십시오! 저희도 여러분들과 함께 응원할 수 있어서 너무나 행복합니다 너희도 여러분과 함께 응원할 수 있어서 너무나 행복합니다 저희가 어제 일본에 와서 오늘 공연을 하고요 너희가 오늘 일본에 왔고, 오늘 이 스테이지를 통해서 오늘 공연이 마무리가 되면 멤버들은 또 오사카로 가서 오사카에 계신 여러분은 또 행복한 시간을 보낼 것 같습니다 그리고 오사카에 계신 여러분은 또 행복한 시간을 보낼 것 같습니다 앞으로 제가 여러분께 정말 커다란 소식을 전달해 드릴 거니까요 조금만 더 기다려 주시고요 이번에는 여러분께 또 많은 뉴스를 보낼 것 같습니다 도쿄? 도쿄? 정확한 건 저희가 하겠습니다 여러분과 저희가 약속한 게 있잖아요 저희는 여러분과 함께 약속한 게 있나요? 저희는 여러분과 함께 약속한 것이 있나요? 저희는 여러분과 함께 약속한 것을 보낼 것 같아요 감사합니다 저희는 여러분과 함께 해주세요 저희는 여러분과 함께 약속한 것입니다 하하하하